สวัสดีครับพี่น้องครับ มาฟังเพิ่นคุยกัน เพิ่นคุยกันหยังไงครับ มาฟังเบิ่งครับ เดี๋ยวผมเป็น 70 หง บ่าวหัวม่วน บ่าวหัวม่วน โอ้ย มันคือคักแท้ เต็มหงบกของเรา โอ้ เป็นแดง บักพริกจังได๋มันสิ แล้วว่าเลินใหญ่ปานใดของเรา ปลูกจักไร่อันนี้ของเรา มาจากปงก็จากกำเนิด มีสองโพน โอ้ สองโพนของเรา โพนใหญ่เติบบ่ ว่าถ้าบอกเพียง ซ้ำของข่อยอยู่บ่ หลายของเจ้ากี้ บ่ 70 หง มันชื่อว่า 70 หง โอ้ย ดกขนาดเนาะ แล้วว่าบ่าวหัวม่วน ว่าลุงว่า แล้วว่า โอ้ย ตาย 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 มาคักแท้ บ่าเขาว่า 400 แม่งมันได้กลุ่มบ่า บ่ สามมันได้กลุ่มนี่นะ วัดขวาง มันได้กลุ่มจะเจ้าไป เขาเว้ากันอยู่ว่า 400 ถุงละ 400 เขาเว้ากันอยู่ แม่งว่ามันหลายไปแล้ว ว่าห้ามหา เพิ่นคนว่า 30 เพิ่นว่าห้ามหาว่า คนว่า 32 แม่นสิหลายไปเลย โอ้ บ่มีแต่เว้นเกียบยังว่าบ่สิเอาเบิดเลยจัง บ่จะวางมาถุย หลายบ่พริกบ้านอยู่บ้าน บ่มี บ่วางอยู่เลยจังจะเอาไปนี่วัดเกียบที่วัด หัว แสดงว่าพริกสิมื้ออื่นสิขึ้นอีกตินี่ มื้ออื่น ขึ้นแล้วนี่ที่มันเป็นแดงๆ อยู่เลยมึงเขาเนี่ย เออ ข่อยก็เป็นแดงๆ คือกัน ของเจ้าบ่ แดงๆ อยู่ จักสิไผสิเก็บก่อนมื้ออื่นนี่ เดี๋ยว ระวัง เขาจะมื้ออื่นบ่ คนเอามาโหลดเก็บมันที่รอบมัน ระวังข่อยก็ไม่ติ๋ม ไผจะไผเดี๋ยวสิเอาก่อนกัน ข่อยบ่ได้มาเก็บไปจักมันหนัก มันสิโหดโทรศัพท์ เออ เดี๋ยวบ่เป็นหยัง บ่เป็นหยัง บ่เป็นหยัง เมียไปหาหมอคนใหม่ เป็นเขา เป็นเขายาวนี่ ไผ ลูกคือหอที่เก่ามัน ไผ หน่อย เอ้า ลูกพาไปเอาคำมา มันเมียมา โอ้ ไปแล้ว ไปแล้ว รถไผล่ะ รถไผไป รถเจ้าของเนี่ย โอ้ อีหลักเข้าไป ใช่ เอาลูกในรถสมบูรณ์ ไปมึงคำมึง หามึงหูแดง โอ้ ไปนอนโรงพยาบาลพุ้นแม่นบ่ จักเขาก็จะให้มา ไว้มา ไปเข้ายา เขาจะบ่ให้ตรวจ หืดหอบนี่เขาห้ามหนึ่ง หนึ่งเขาห้ามควันไฟ เออ มันหันมาไป มันไปเจ็บพริกแซ่บ มันถูกสาดมาอีแซ่บ มันคิวยา เออ โอ้ย อย่าไปแนว อย่าไป เอาไว้ตาย เฮ็ดบ่ได้ดอก ครับ ครับ หมอก็จะให้มา ไว้มา ให้มาพ่นยา บ่ เขาพ่นยา คันมีแฮงเขาไขมา พ่นยาคราวเดียว นี่แต่ข้าพี่บ่ได้กลัวร่างกายเราก็ร่อย ทอดแม่มัน มาพ่น เพิ่นบ่กินซะบ่ มันบ่มีเงินคืนติ โอ้ คือบ่ซื้อมากิน คลอโรฟิล หมอก็ให้ บ่ คลอโรฟิลได้ฟัง ได้ฟังบ่ บ่ มึงเพิ่น ฟัง ฟัง เออ มันได้ก่อน ลูกหลานเป็นหมู่คือหัวเฒ่า อ๋อ เฒ่าวันน่ะ มันแพงอยู่เด้ 950 แม่นอยู่ มันมีหวานตัวหวาน เขากินหวาน หวาน หวานเป็นหอบ เป็นหืดหอบนี่ เขากินหวานตัวเฒ่า ลูกแดง ลูกแดงคือหืดหอบเป็นบ่เขาว่า แดงหมดเนี่ย มันไข้ โอ้ มันพ่นยาแต่นก เขายา โอ้ ไอ้กินข้าวหวานบ่ เจ้า มันกินข้าวหวานไปแล้ว แต่ นั่ง ในนั้นมัน อันนั้นลงแล้วแตกอ่อนละเอียดแล้วแตกอ่อนกว่ามันนั่น ไอ้เสียมลำ เสียมลำ เอื้อยตัว เอื้อยตัว เอื้อยแล้วตัว แม่นบ่ เออ เอื้อยแล้ว ว่า อันนี้เดินทาง เออ เจ้าบ่ โอ้ย โอ้ย เออ สนใจเจ้าที่นี่ เขาบอกหาบ่เสียก็เอาครับว่า สนใจเจ้าที่นี่ เจ้าคนหนุ่ม เขาบอกคันไม่เกี่ยว คนบ่มีเมียจังซี่แล้ว บ่คัน โอ้ย แต่ผู้สาวแซว โอ้ย แต่ผู้สาวแซว เก็บเก่งบ่ได้ เก็บเก่งแล้ว พริกเราเก็บไปสามถุงเด้อ มื้อนั้นบ่ โอ้ เก็บพริกได้สามถุง เพราะอีหลักบ่แล้วบ่เที่ยงนี่ บ่ อีหลักได้กี่ถุง 16 17 ถุง บ่ โอ้ แม่ค้าแบ่งขายเขา ในแม่ค้าแท้มัน เขาจ่าย 30 บาท โอ้ย ผู้หนึ่ง 5 โล ผู้หนึ่ง อ๋อ ได้มีแดง แดง แดงตาทอง แดงนั่นน่ะ แดง แต่มันบุญยัง โอ้ แดง แดงทองบ่ ไปซื้อให้ลูกชายเรา โอ้ 5 โล ผู้ 5 โล ก็แม่ค้าได้เราไป 30 บาทมา มันเขาจ่าย 31 ไม่มี ยังบ่คนถามหาว่าของบ่ โอ้ มันสิเจ้ามาใส่เปลือกนี่ มันถือ มันถือ โอ้ แต่ 15 ถุง 17 ถุง มันบ่หลาย มันบ่ใหญ่ปานใด มันกลุ่ม มันของตาสุกแม่นบ่ มันก็งาม โอ้ แล้วตัวก็ลง ตัวก็สูง ตัว เพชรดำหรือหยัง เพชรดำ โอ้ เพชรดำ มันใหญ่ของมัน ที่รถตอนบ่ายมันเกี่ยวกับของสิ ของนี้แน่นอน หินกิ่งเขาว่าดกคือกัน หินกิ่ง กิ่งใส่ หินกิ่ง บ่ พริกหินกิ่ง โอ้ ชื่อมัน เจ้าฟัน เจ้าเขาบอก แก้ว ข้อยบ่ได้เอาปลูกเนี่ย ข้อยปลูกแต่เพชรดำของข้อย เขาอีตัวมาแทงมัน สปีดสเปิดมันเลยก็เลย บ่ สปีดกระดกบ่ บ่ ปีนี้มันอยากดกอยู่ พริกหยังกระดกอยู่ แม่นอยู่ ว่าแท้ ว่าแท้ บักอะ หยังก่อนล่ะ หยังก่อน บักสปาร์ก สปาร์กมันเห็น หน่วยบักใหญ่ ไปหวานไปท่องนี่เด้อ เออ หาคนหุ่นท่องทาง ท่องมอง ท่องมองกันนะ โอ้ย ของไอติมกับหน่วยใหญ่คือกัน เออ แม่นอยู่ ใหญ่ สปาร์ก โอ้ย เออ สปาร์ก ภาคไหน ภาคไหน ลุง ภาคแม่นเบิดนี่ ลุง นี่บ่ เออ แม่น เพชรดำบ่ยัน บ่มีเพชรดำ ก็เลยมึงคำเป็น อยู่เทิงกับแม่นคือกัน ของเราสปาร์ก ได้คุ้มกับมันเรา หน่วยดก ไม่ได้ สปาร์ก หลายถุงบ่ ฮะ ได้คุ้มเหมือนเรา ของเรา ห่วยเอ้ย 30 พุ้นเด้อ อู้ 30 ถุงพุ้นเด้อ เออ มีแห้งไปเลย มีแห้งไปเลย ส่วงไปเลย คักแล้ว เขาเอิ้นกินหมูบ่กินแม่ เขาบ่กินหรอกเขา แกะออกที่มันฮ้อน แกะออก เออ แกะออก เอาหน่อย เสื้อกันหนาวแม่ โอ้ย เสื้อกันหนาวงามตัวนี่ เอา นี่ว่าซื้อให้ โอ้ย หลานสาวซื้อให้งามปานหยังเนาะ เสื้อ อุ้ย งามเลย เสื้อบ่งามเลย พญาสุปาน่ะ ไปเก็บปลา ไปกันบ่ ฮะ สุปา พญาสุปาเลยไปเก็บปลาบ่ ไปอยู่ ไปอยู่ ได้หลายบ่ ปลา เออ ไป ได้ อู้ ได้หลายเติบปลา ปนเจ้าของเพียนี่ ปลาหลายเติบ ก็อาหารก็มาปนอยู่ แม่นอยู่ ก็ข้ามโอ่ง บอกว่าข้ามโอ่ง น้ำบากของมันบก ปลาเราหลายอยู่ ปลาเราหลายอยู่ ปัจจุบัน ถ้าถูกบ่ ค่าหนึ่งบ่ ถ้าอยู่ในท่าบาท ท่าเถิง ท่าเถิงบ่ ท่าเถิง บ่ ผู้หนึ่ง ล่องห้วย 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 โอ้ ล่องห้วยบ่ ห้วยมันมีช่องพายของสานี่ สาหนังมาถูกไปตั้งโน่น เนี่ยตัวบักใหญ่ ปลาคอใหญ่ บักสาที่ห้วยบ่ สาที่ห้วย น้ำมันพ้นดีเนาะ โอ้ พ้นดีน้ำ ปลาหลายแล้ว พี่ แต่ถ้าจะกิ่วข้างใน บ่ เอายางติ่วบ่ เออ เอายางผะอุ้งใส่ก็ได้ แต่ว่ามันแสบแน่ มันเจ็บแน่ แต่ว่ามันดี มือมันเกี่ยวกับรักว่ามันหน่อยดีกันนั่ง โอ้ มือแตก ตีนแตก แตกคือ โอ้ย เดี๋ยวจะเชื่อม เจ้าบ่หนาว เจ้าบ่หนาว ยามคืนหนาว มันก็หนาวนอนหลับ ผมเมียตี 4 ตี 5 โอ้ บ่ดังไฟผิงเนาะ บ่ ฟืนอยู่นี่บ่เอาไปเนี่ย ฟืนอยู่ของบ้าน มีมัน เจ้าก็บ่นี่ถูก เอาไปเลย แกะใส่รถซุก เหมือนมื้อหน้าเด้อ แกะใส่รถซุกไปเลย แกะเอา แกะเอาเลย แกะใส่รถซุกไปเลย อีแขกมันไปแล้ว มันเมียคงแกะไปแทน มันก็บ่ได้ บ่เคยมันตกรถ พูดเจ้าโข ว่านั่งบ่ขังก็บ่ขัง ไม่ต้องเงิน เฮียมทางมันใคร โอ้ แกะไปทางมัน ไปทางมันร้อน มันพูดได้แล้ว บักเมียทง เมียทง ให้ไปแกะใส่ ฟืนบ่ บักพี่กี้จะหมด ตกจักถุง บ่ตกแล้ว มันบ่ตก มันขี่ไป มันบ่แม่น บ่ว่ามันตก บ่ตกดอก เขา โอ้ มันเสี้ยนดี เสี้ยน เขาเสี้ยน เขาบ่มีตะข่ายตะขึงนี่ ตะข่ายก็บ่ขึง บ่ขึงแล้ว เสี้ยนเทิง เขาเก่งแล้วพวก เขาเก่งแล้วพวก เขาเก่ง เขาแก่เก่ง ในกลุ่มสวนสัตว์อยู่บ้านบ่ จักว่าแม่นผมจักว่ามัน 400 บาท แม่นบ่ แม่นบ่ แม่นอยู่ดอก 400 เหมือนเขาว่า 400 แม่น พอทำมันซื้อคลิกได้บ่แม่นบ่ จักเอาไปไผขวางมาทางหน้าบ้านในกลุ่ม จักมาใส่ผมมันแดงดิ โอ้ ซื้อคลิกให้ไผแล้ว บ่ พวกเขาส่งเองเนาะบ่ เนี่ยซักมาข่อยมีไผเอามาให้ผมมาครับเมื่อวาน โอ้ เนี่ยซักเพื่อพ่อจะยิงนะ โอ้ ผมเดี๋ยวปัญญามาถือบ้านเต็ม ถ้าเขาไปทิ่มในถนนมันหัวหัวก็พวกเขาไปสุกบ่แม่นคนไทย นี่มันเนี่ยก็บ่จักเฮ็ดซักผู้เดียวแล้วว่ะ พ่อจะยิงไม่ต้องถ้าข้ามพี่เก่าแล้ว โอ้ เอาไปผมหลงโลพี่ไปเอามื้อนี้หาเช้าพามหาแล้วว่ะ โอ้ เมื่อวานนะบอก เมื่อวานนี่ ผมไปเอาไปผมหมด พวกคนซื้อถืออยู่ คนซื้อถือของเขาอยู่ มีบ่ มื้อนั้นมันจักก็ว่าตาผาแล้วมาขายให้แกง 26 เป็น 25 พวกเราไปมัน 25 โอ้ อ่อนอยู่แต่ อ่อนอยู่ ซื้ออ่อนอยู่ของเขาอยู่ คือว่าเนาะ ให้เขาไปแล้ว แม่นอยู่ แม่นอยู่ ไม่ลองกัน เออ ก็เลยปีลงเฮ้ย ลงไปเสียเฮ้ยพันเด้ บ่ทุน แม่นอยู่ แม่นอยู่ ปีนึงจะเอาหน่อย แม่นอยู่ ทั้งรถทั้งนาย ออกไปรถติ เจ้าจักคงกว่านั้น ฮะ จักคงเก่า คงจะจักคงเก่า ติดหกถุง พี่ข่อยหกถุง มันสุก แม่นอยู่เนาะ มีเลยเนาะ มันสุก หน่วยมีอยู่ มันสุก บางทีมันก็บอกว่าเป็น มันบอกว่ามันบ่หยังพี่ บ่ บักติงบ่ โอ้ บักติงได้จักถุงเว้ย จักเด้จักมัน มันได้หลายถุงเลยบักติง ถ้าเจ็บอย่างนี้ มัน 20 ถุง กับเมียมัน เหมือนคนละพ่อนมันก็ถุงหน่วยบ่มีพ่อนนั่น มันพ่อนอย่างนี้ พ่อนตะตุ้ย โอ้ พ่อนตุ้ย พ่อนตุ้ย สุกแล้วบ่ สุกแล้วบ่ พ่อนมันบ่มีหน่วย มันมีแต่ใบของเรา บ่ มันพริกอีหยัง เพชรดำ เพชรดำบ่ เพชรดำ เออ มันห่มบ่ บ่ห่ม มันสุกกว่าอยู่ บ่ แต่มันบ่แตกแต่เงา ไปใส่ยายืดบ่จัก แต่มันแตก แตกแท้ๆ มันบ่แตกเงา เพราะของแตกแต่เงามันเป็นสิ โอ้ ของแตก โอ้ แตกแต่เงา ของแตกแต่เงาเว้ย โอ้ ตัวก็มัน โอ้ พี่กานี่เด็กบอกพี่มันบ่สอบหน่อย บ่สอบ เนี่ยกองว่า โอ้ สอน ข่อยว่าอยู่ของอาจารย์กองมาคักแท้บ่พี่ เพี้ยนเดียวของมัน โอ้ย งาม หน่วย ดกเป็นดก โอ้ย หน่วยยังบ่ได้กระดอกกระเดีย มันบ่ ไปรับบ่มีก็ไปเลย ก็ไปขาย บักสปาร์กที่มันเป็นหายเนาะ เห็นบ่สปาร์ก เห็นเป็นซอง โอ้ย แล้วก็ไปทางบ้าน เห็นอยู่ เห็นอยู่ สปาร์กของกองงาม เห็นแล้วบ่ โอ้ย งาม ตอนนั้นมันบอกเขา หน่วย จับเลยอะ หน่วยดี แต่ยาของหมด หน่วยมันจะหน่วยบักใหญ่ ซองก็ซองยาของหมดผู้เดียว โอ้ ยาซอง ยาของหมด โอ้ ยาของหมด อู้ เขาทาเนาะ เออ สปาร์ก แต่สัมผัสบ่นี่ เออ สัมผัสเจ้าแล้ว สัมผัสเจ้า เอากล่อง เออ เออ สัมผัส ดังเลยเจ้า ดังทั่วโลกเลย เออ นี่อยู่บ่ เออ เห็น เออ ดัง มื้อนั้นแต่ว่ามันแล้วว่าเรื่องบ่พอ คือบ่ มันแล้วคือพอเขาเห็นบ่ ก็เห็นแล้ว คือพอ เห็นแล้ว สัมผัสไปเหรอ เออ เห็นแล้ว แล้วมันก็เบิ่งครึ่งโลก ทั่วโลกแล้ว ทั่วโลก สัมผัส เออ สัมผัสสด เออ สัมผัสสด สัมผัสสด ไลฟ์สดให้พี่น้องเบิ่ง หนุ่มโสด คนโสด จังสิตัวคนโสดออกกล้อง คนโสด เอาบ่ อยากได้ผู้สาวบ่ ใหญ่ จักแล้วผู้สาวนี่ล่ะ มีผู้สาวก็มี สนใจก็ อันนั้น ติดต่อมาเด้อครับ อันนี้ไม่ก็ เพิ่นหนุ่มโสด ชื่อมันอีน้ำบ่ ใครเพื่อน เพื่อนเสร็จ เพื่อน เจ๊น้ำอุทัย ผัวก็หนึ่งเมียงักบ่ผัว ฮะ เมียไข่กว่าผัวลงอย่างน้ำในน้ำลง เขาไข่ผู้หญิงนั่นบ่ก็เมียนะ แม่นอยู่ แม่นอยู่ คนสมบัติเอ้ย โมโหคือกันคนไทย คนไทย ไอ้ก้มเอา ไอ้ก้อยไม่หลงแล้วสมบูรณ์ อ๋อ นี่นวล ไอ้เจ้าไข่เล่นคุยเล่นน้ำ ปุ๋ยยาเราดีตัว ปุ๋ยดีตัว แม่นอยู่ ปุ๋ยหมากปุ๋ยดอกเราดีคือของเขา ไข่ของเขา เฮ็ดแต่เฮ็ดแต่ พู้นล่ะ โอ้ย กล้ามท้อง กล้ามท้องขึ้นเลยครึ่งหนึ่งผู้บ่าว มันบ่ถ่าย มันบ่คำถ่ายอย่างท้องหมูเสมอ บ่ เฮ็ดเป็นแม่น โอ้ เป็นหยังก็กินยา กินกล้วยอยู่ กินอันที่กิน ได้ดีบ่ ได้ใช่อยู่ ใบหม่อนเด้อ ใบหม่อนเอา ใบหม่อนเอามาขั่วไฟ มันบ่มี ขั่วไฟ ต้นหม่อนอยู่บ้านพยาบาลมันถือ หากล้วยมากิน กล้วยไม่แต่มันสมบูรณ์กิน บ่ เอาต้นหม่อนมาขั่วไฟแล้วก็ชงน้ำกินคือกาแฟ คือนั่น น้ำชา ถ่ายมันสิถ่าย ครับผม ต้นหม่อน มันเก่งอยู่ ระบาย เป็นยาระบาย ว่าผัวขอก็เบื่อนี่ ฮะ ผัวขอกบ่ ผูกคอกนี่ โอ้ย ผูกคอก เขาก็กินหมูตะวันตกเสียขายที่ครัวเย็นเมาเหล้า ไผ ไม่รู้มันเห็นตลอดนี่หรอลูกเห็นดูหรอเห็นเหมือนเดิม โอ้ เมา เมาเฮ้ย โอ้ ข้อยคือแม่แต่ของว่ากินหรอก เอิ้นแต่ข้อยกินหมูกินหมูเขาว่า โอ้ ขายพวกสังแต่ผู้ ไผก็เสียหน้าเสียหลัง ตาตู่อันนั้นว่าตู่ โอ้ ไผตู่ แม่บ่เสียงบอกเว้ยเว้ยเว้ย เออ แม่นอยู่ กินก็กินอีก แม่นอยู่ แม่นอยู่ ไผตู่ แล้วเมาตะเวนพู้น ไผตู่ เมาตะเวน แต่ว่าพวกจะไปใช้บางเพื่อกันมาตัด มาตัด อ๋อ ห้าม เมาตะเวน ห้ามที่โทรหา ขี่รถยังกับว่ามันงูแล่น ไผ ไผตู่ ไม่อยู่กัน มันเสียง โอ้ย เนาะ ไปแห่งยันแล้วล้ม แม่นอยู่ กินเหล้า ก็กินอีกเนาะ ปีใหม่กินเหล้าอันตรายเนี่ย รถบ่เข้าบ่ชนเฮา ปีชาวบ้านไป บ่ไป เฮาก็ชนเขา บ่ไปได้เนาะ บ่ไป แล้วเช้าพวกคุณ บ่ไปเที่ยวท่งศรีเมืองตัว บ่ บ่ ฮะ คุยรถไป ไหวไปพยาบาลเนาะสิไปอยู่ตัว ไป พยาบาลนี่นี่ บ่ได้กินยาบ่ ไปบ่ ไปยามเว้นบ่จัก ไปนำเขาติ เออ ลงมา โอ้ย เบิ่งหมอลำ เบิ่งเบิดแนว หางกอกหางเครื่อง เมื่อวานนี่เตย เตยยังเกาะ ยังบอก บ่ทันงาน ทันงาน นักเตยยัง โอ้ นักร้องเตยยัง บ่รู้จัก เขาว่าคนล้อหล่อเขาว่า หล่อบ่ โอ้ บักร้องเพลงทางงัดบ่หล่อ เออ ทางงัด โอ้ เขาบอก เขาบอกไป เขาบอกว่า เขาบอกว่าวิดีโอเขาฟัง โอ้ น้องเตย มันน้องชื่อเตย เอาเพิ่นเตยเนี่ย เอาเพิ่นเนี่ย แต่มันเป็น เตยอภิวัฒน์บ่ เอ้ย เตยอภิวัฒน์ เออ ทางงัด ทางงัดก็มันลูกสาว ลูกสาวหลาน บ่ โอ้ เพลงใหม่ลูกสาวหลานเนี่ย โอ้ ตายบ่ดังบ่ ตาย ตายมันเหลือมัน 29 บ่ โอ้ สิไปเบิ่งอยู่กับบักชาย บักชายมันพาไป โอ้ ชายพาไป บ่ ปีหน้าสิไปเบิ่งมัน ลุงภาษาลาวบวก บุญบาท ไหมไทยก็มาตัว บ่ไปเบิ่งบ่ไหมไทย มันบ่มาปีนี้ ฮะ บ่มี บ่มีเขาบ่เอา บ่ โอ้ เอาแต่วันที่ 3 วันที่ 2 ลำไยหาทองคำ วันที่ 3 โอ้ วันที่ 1 อำชุติมา โอ้ อามชุติมา อีอาม โอ้ อามชุติมา อีอามขึ้นที่ 2 ขึ้นวันที่ 2 มัน ลำไยหาทองคำกับแสงดาวยังเนี่ย เดอะสตาร์ โอ้ วันที่ 3 มันผสมมันจะขิง โอ้ งานกาชาด อ๋อ อ๋อ อารมณ์ดีเว้ย วันที่ 4 ยังหนอ เอมหาหิงนั่น วันที่ 5 บักแตงโม ยังเกาะ เอยังเกาะ เอมหาหิง มหาหิง เออ โอ้ บ่เคยได้ยินชื่อ เออ เลย ว่างดีเลย อ๋อ เจ้าฟังวิทยุเจ้าฮู้จักเนาะ เออ มาขายวิทยุอยู่ โอ้ เจ้าฮู้จักเนาะ ข้อยละบ่ฮู้จัก อสมท ตกข่าวข้อยละ ตกข่าวเลยข้อย บ่ฮู้จักดารานักร้อง บ่ได้ฮู้จักเลย เจ้านี่เก่ง สุดยอด สุดยอด พูด ฮะ เพลงตึงๆ อยู่ พวกสายนี่ผมมาจาก ห้องสายบ่นี่ ทั้งมันนี่เปิดให้พวกสายเปิดอยู่ โอ้ แต่ว่าก็เดี๋ยวถ้าไปแบ่งคืนบ้านแม่สิเขาเล่าจ่ออยู่ เคยแบ่ง เล่าบ่จักแล้ว หรือบ่ฮู้ บ่เล่านะ บ่เล่า บ่เล่านี่ บ่เล่าดอก บ่เล่าดอก เจ้าเล่าอยู่บ่ บ่เล่าเลย บ่ บ่เล่า แต่มีหลวงเอาข้าวต้มมาส่ง ไม่ขอ ไม่ บ่ขึ้นมาใหม่แล้วอะ บ่ไปแล้ว ข้าวต้ม เขาบ่เล่าเนาะ เขาบอกเขาอยู่ แต่ว่าแต่งงานมื้อจะเป็นคนใส่บันแท่งหน่อยเขาว่ามื้อมีบ่สิ่งมัน น้ำสิง อ๋อ กังเว้นเขาว่า พอดีตัวมันแสงเจ้าไป พอดีตัว บ่ไปสอบแม่ดีกว่า สายพาไป บ่ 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 สาย กังเว้นนี่ กังเว้นนี่มาแท่งหน่อย กังเว้นบ่ นั่นแหละแห่งดีเลยกังเว้น โอ้ย แต่มันงานแต่งงานผู้ใดในการอยู่บ่กอง อีหลักมันสิไป หมู่มันบ่แต่ง แต่งงานแล้วมาแท่งหน่อย ว่า โอ้ เครียด เครียดเสียง เสื้องามเนาะ ได้เสื้องามเนาะ โอ้ หลานสาวเข้าใจซื้อเสื้อให้ลูกนุ่งเว้ย โอ้ เข้าท่าแม่ เอา เอา เสื้อบักงาม กางเกงก็ซื้อให้บ่ โอ้ กางเกงก็บักงามหนึ่ง สุดยอด สุดยอด กางเกง เก่งหลาย โอ้ งาม งาม กางเกงบักงามหนึ่ง คันพ่อใหญ่โพลาวยังอยู่ลาวว่าลาวหย่องเจ้าเด้ แม่นบ่ โอ้ย พ่อใหญ่โพเว้าดี เอาบ่สาวแล้ว เอ้ย เอาบ่สาว เอาบ่สาวแล้วแต่ว่า เอาแต่หัวแล้ว กางเกงงามแล้ว เมื่อไผบอกแม่ติ๋วย่างหย่งๆ คือสิเฮี้ยน เพราะเขานอนอยู่บ้าน บ่ เพราะคือเราบ่ตายเนาะ งามเขา แม่ไผบอกยังเฮี้ยนเราแม่ติ๋ว แม่ติ๋วนี่บ่ โอ้ มันมีพันบ่ได้แก่ เราไปเกิดใหม่ติ เกิดใหม่แล้วบ่จัก มื้อหนึ่งพันแม่ พันพ่อแม่ แต่แม่พ่อใจนี่ บ่ พวกเรานี่อยาก บ่ ยายแต่ บ่ แล้วฟ้อนว่า โอ้ เพิ่นขอพันฟ้อนหนึ่งอย่าง โอ้ ฟ้อนหนึ่งอย่างติ เพิ่นขอพันตาย พันหลายขึ้น โอ้ เรียกคือบ่อ่านมาถึงเรียกบอก บ่ บ่ถืก เขามาให้แปลให้อยู่ แปลได้อยู่ บ่ซื้อ 41 แม่ติ๋มแล้วว่า ข้อยก็เลยแปลว่า 41 42 อยู่ โอ้ เขาบ่ซื้อ บ่ซื้อ เขาบ่ซื้อ บ่ซื้อ พ่อบาท โอ้ ที่แม่มัน โอ้ย บ่ซื้อพวกไก่พร้อม โอ้ย ยังไงถึงเนี่ยเนาะ เออ บ่เป็นหยัง คุยไปโลด นี่มันน่ะ บ่หิวนอน บ่หิวนอนดอก บ่หิวนอนดอก หิว บ่เป็นหยัง เป็นแต่ละกี้ มัน อัน นี่บ่พริกเจ็บนั่งมานั่งหาวบักบัก บ่ โอ้ คันเฮ็ดเวียกมันหาวตัว แม่นอยู่ มันอยากนอน ข้อยบ่หาวก็มันเช้าลุกขึ้นมา ตี 5 ตี 5 มานั่งหาวเท่ากับเสีย ยังกินอยู่บ่ ยาสีมาพวกกิน ที่เก่าเลย บ่ โอ้ เขาบ่เซาดิ บ่ให้เซา โอ้ อย่าแต่ไตพังติ เขาบอกบ่เป็นหยัง หมอเขาเซาแม่น หมอเขาว่าบ่เป็นหยัง บ่ โอ้ แต่กี้ 6 เม็ดที่มันให้ 4 เม็ด บาดนี้ กินลดลง ยาลดลง คนมันมาตัดใช้กระไรนี่ คันไปเอายาจั่งซี้ ยาเบิดจั่งซี้ เขาเอาให้ เขาให้ไปนำบ่ เขาให้ไปนำบ่ เอาเขาไปครบ 3 เดือนจึงไปตรวจเลือดเทื่อนึง ไปตรวจเลือดเทื่อนึง โอ้ แท้กว่านี้บอก มึงแจ๊ดข่อย โอ้ เข็มบักใหญ่เลย เข็มบักใหญ่เลย ยกไปตรวจ ปาดโธ่ มันก็ไปตรวจว่ารอพักผลเสีย 30 นาที โอ้ จังบ่ยาเขา โรงพยาบาลศรีมหาโพธิ์มันอยู่ว่าทางใดวะ ทางคุณ ผักภาษาหนองบัวคุณ ทางหนองเมียงคุณ บ่ สายหนองเมืองบ่ โอ้ คนหลายมาแต่เส ทางพระธาตุหนองบัว โอ้ คนหลายมันมี หลายเนาะ คนก็เครียด คนเครียดมันหลายเด้อ คุ เขามาแต่หุ่น แต่จังหวัดศรีสะเกษก็มา มานี่เบิดนั่นล่ะ มานี่เบิดล่ะ มานี่เบิด เขาปัวยามันดีอยู่นี่เนาะ เขาเอาไปกินแล้วมันไข้ ยาดี เนี่ยไปซักหัวก็กิน เขาก็กิน เนี่ยใหญ่กว่า ผู้ มีแต่ซัก ม่วนโรงพยาบาลหั่น ผีบ้าหลายบ่บัดนี้ หลายบ่ผีบ้านี่ มืดเดี๋ยว หลายบ่ เออ โอ้ เวกเวกเลยบ่ ตีกันแล้วมีเดี๋ยวมัน ตีกันมี ชักมันสิ ห่วย มันตีกันอยู่สมบ่ผีบ้า ตีลงสิ ข้อยเคยอยู่ ข้อยเขานอนเขาเนี่ย บ่ เออ โอ้ ฟาดกันเลยบ่ แผลมันห้องตีห้องตี โอ้ มันหลายถึง 50 60 คน มาแต่ไสล่ะกู มาเอา มันก็มาเดี๋ยว มาเดี๋ยว โอ้ จับใส่โซ่มัน พวกคนผูกโซ่มันเลย เฮ้ย ใส่โซ่ก็มี หมดที่ยาบ้า ยาเสพติด โอ้ ใส่โซ่ตัวนี้ ใส่โซ่ว่าก็มี ผูกมัดไว้มันโตเตียง ห่วย ข้อยละว่ามันปล่อยไปย่างจูงเอาคือเฮานี่ หมดแล้ว โอ้ มันละ มันพวกกินยาไข้ดอก เขาก็ให้ไปนอนตึกต่างหาก ตึก ไว้อยู่หั่น ไว้อยู่ตึกใหม่ครับ โอ้ แยกกันออก แยกออกหลายแม่น โอ้ ปลาหนองหว่านี่บกแล้วบ่น้ำ มันบก มันบก บ่ ยัง เป็นตามีปลาใหญ่บ่ มีอยู่ โอ้ กองเอาไปปล่อย ปลาคอปลาหยังเอาไปปล่อย ปล่อยอยู่เด้ โอ้ ปีกายยามฝนตกมาใส่ปลาไหลทองมาแต่ใส่วะ ปลาสบายก็มี โอ้ ปลาสบายก็มี บางฝนตกพร้อมที่ ท่วมที่นะ ว้า มันมาแต่ใส่ มันสิมาแต่ใส่ ปลาไหลทองท่วมก็มือ โอ้ มาแต่พวกจงมาจาก โอ้ แม่นอยู่ดอก มันปล่อยมันจริง แม่น แต่ว่าหลีกอยู่ บักเวียกบะ ก็เป็นเวียกไปใส่ มันไปใส่เอียนบ่เขาว่า เอียนบ่แพง เอียนไปใส่ปลา แพงปลาแพงอยู่บ่เขาว่า อ๋อ ปลามากินไว้ก็ บอกเวียก อ๋อ ส่งมันมาใส่มันแพง บ่เวียกมา อ๋อ ปลาซาลงมามันนะ มันมาใส่เอียน อ๋อ ใส่เอียนก็แพงมา บักเวียกมาส่งแพง แพงเนี่ย บักเวียกว่า แพงแล้วเข้าไปกิน ไอ้ลูกสาวมัน บอกว่ามาใส่ได้ มันเช้ามันมีกอง เลี้ยวปลาข่อยเลี้ยวว่ะ ปลาข่อยแพงอยู่กองว่ะ อ๋อ มันหาพยาบาลให้พวกปนเนี่ย ปนบ้านท้องเสียเนี่ย บ่ เอามาข้างโอ้บ่ อุ้ย พยาบาลเฮาหลายปลาเรา ปลาใส่เป็นหมื่นบ่ อุ้ย กระสังบักใหญ่ บักแค่ บักกิโลไม่ใช่ตัว แต่กู พูดแล้วประมาณนั้นนะ 50 60 โลพุ้นแหล้ว บักกิโลใหญ่ บักกิโล กิโลมีแต่กูคนละ หลายตัวอยู่ตัว อู้ย มันจะใส่ ปลาเรามันน้ำมันใกล้ห้วยเด้ สาเราใกล้ห้วย พอดีลมลงมาเนาะ ปีกายมันมีปลา สาใกล้ห้วย สาเรา ปีกายถูกสถานไหน ถ้าผมมีปีกาย นี่มันดีฝน ฝนดีเนี่ย เขาก็สิปีกายให้สิปีกายให้สีขาวๆ ขาวๆ โอ้ จริงๆ เขาหวานบ่ มากินบ้านพุ่นนะ ว่าจังได๋เนาะ จังเมื่อบ่เป็นหยัง คุยโลด คุยโลด นอนหุยเอาไว้อยู่ นอน นอนจักทุ่ม จะนอนจักทุ่ม เพราะว่าผมนอนเรียกเปิดปีลืมเปิดปีปิดลูกมาอ่อนทานแม่มัน มื้อนี้ซื้อใส่ใหม่อยู่มื้อนี้ เงินไม่ร้อย อ๋อ ไม่ร้อย ขายแก่พวกนี้นะ เพราะเราเศร้า สิบสอบ สอบไง อ๋อ ให้ผม สอบจักบาท สอบบักใหญ่นี่เดียว สอบตันมัน สอบเพ่งเอาคนนี้ ให้ 12 บาท ให้ 12 บาท โอ้ 120 เออ อยู่หั่น ให้ตัวมีรายได้ ขายแกลบ มันก็ได้ พอละสี่สามอายุสี่ เงินบ่เหลือ เบี้ยสี่แปดหัวมือก็เบิด เงินผู้พิการเขาให้หลายปานใด 800 800 ว่าสิเพิ่ม คือว่าเพิ่มบ่เร็ว นายกคือบ่เว้าอะ อ๋อ เว้าติล่ะ ผ่านสื่อนี่สิบอก ว่า ว่านายกว่า บอกนายก นายกอันเพิ่นอยากได้เงินเพิ่มอีกเด้อครับ ไผก็ซอยแชร์มาให้แหน่ครับ เพิ่นว่าเพิ่นอยากได้เงินอีก เพิ่นบ่พอกินพอใช้ครับ แต่ว่าบ่เรียนก่อนนี่ ผู้เฒ่าเขาขออยู่นี่ นายกคือบ่เว้า นายกก็สิเว้าอยู่นี่ล่ะ นี่เพิ่นสิเบิ่งอยู่ นายก นายกประยุทธ์เบิ่งเพิ่นแหน่ เพิ่นขออีกว่าซั่น เพิ่นว่าบ่พอ บ่พอใช้ มันบ่พอใช้ เพิ่นอยู่ผู้เดียวแหน่ แต่ว่าเพิ่นก็บ่พอใช้ครับ ฝากแหน่เด้อครับ ผู้เฒ่าขอดีก่อนนี่ ผู้เฒ่า ผู้เฒ่า ผู้เฒ่าเพิ่มอยู่บ่ เขา เราว่าให้เพิ่ม ให้ขอเพิ่ม ผู้เฒ่าว่า บ่ เราคือบ่บอกไปนายกประยุทธ์ จังดี แต่เขาว่าสมบัติสินเดียนสมบัติมันมีกิน อาจจะให้เนาะ ว่าสิให้เขาคือบ่ให้ พวก แล้วบ้านพวกกินเขา บ่พอแล้วก็บ่พอกินแหละ รายจ่ายมันหลาย ข้าวของก็แพงขึ้น เจ้าแต่ละเดือนนี่ใช้หยังแหน่ ได้ใช้หยังแหน่ โอ้ย หลายอย่างเริ่มจากสีทำ สีท ำ เสียค่าไฟ บ่พอ ให้เขา 500 พอ 300 โอ้ 500 เขาก็ไปเฮ็ดซื้ออยากซื้อกิน เออ บ่ซื้อ ซื้อกับข้าวกับน้ำบ่ สู่กินบ่ ให้หลานบ่ ให้หลานอยู่บ่ บ่ได้ บ่ได้ ฮะ บ่ได้ให้บ่ ซื้อกับข้าวแหน่ ซื้อนม ซื้อแหนมให้หลาน เออ แม่นอยู่ เออ ขนมขนมเนี่ย ให้หลาน เตยมาแล้วบ่ เตยมาแล้วบ่ มาสิมามื้ออื่นแม่นบ่ บ่ แม่นบ่ พาเมียมาพร้อม มาบัก มาลงศรีสะเกษกระทรวงผู้หนึ่ง หมู่สิมานำ โอ้ มาสิเอารถใหญ่ รถมา หมู่มารถไถ รถมารถหยังแหละ มาเขาสิมาลงศรีสะเกษผู้กระทรวง อำเภอกระทรวง โอ้ หมู่มัน มันยามบ้าน แล้วเอาบ่พิงไว้ใส่คุ้งให้มันบอก เออ ใส่เกียร์ของมันบ่ ยังบ่พิงกันนอนใส่คุ้ง พวกคุ้งพ่อลูก บ่ มันบ่ได้นะ โอ้ย ก็สุกคือเก่าหั่นนะ จงไว้มันบ่ มันพักบ่อน โอ้ จะเอาไปเป็นถุงบ่ มันมาจากคุ้งหนึ่งมาให้หมู่เอาไปให้ โอ้ย ไปฝากหมู่นำ มันสิกินเบิด กินบ่เบิดเด้อ บ่ต้องเสีย เผ็ด มันเผ็ดแนวเผ็ด เมียมันอยู่แล้วบ่เลี้ยง ถามว่าสงกรานต์ให้ไปผูก ให้ไปผูกแขนให้สมมา บ่ ว่าบ่ขอแจมเงินไว้มา โอ้ย พอดีตัว ขายพริก นี่ว่ะ มันก็ดี พอดีขายพริกได้พอดีตัว จักหมื่น จักหมื่น ถืกจักโลละ 80 บาทเนาะ ถุงละ 800 นี่ พอแห้ง 85,000 ตัน 30,000 อัน แล้วมันเคยได้ตันอยู่บ่พริก บ่ แต่ก่อนนั่น เฮ้ย ปี ตาปี ปีกายได้แล้วจักถุง มันบ่ได้ ปีกายบ่มีบ่ไหว ปีก่อนเนี่ย ปีละมันหลายอยู่แล้ว สิคิดมันบ่เป็นราคา ได้ตันบ่ เป็นตันบ่ ไปกี่แค่ที่ไปที่ถุงตะกี้ โอ้ ตาปีพุ่น โอ้ มันบ่เป็นราคาคือเดี๋ยวนี้ แต่ผมบอกว่าขึ้นโล 20 บาท 12 บาท โอ้ย ที่นั่นนะ หลายอยู่ หลายอยู่พี่ คนเงินบ่ได้ เงินบ่ได้ โอ้ ตาปีมันมา โอ้ โอ้ เออ ได้สมไหวแล้ว พอดีเต็มบกแล้ว เห็นหรือเห็น โอ้ย รูปหล่อเนาะ รูปหล่อ รูปหล่อ ยัง ออก โอ้ รูปหล่อตัวนี้ คือเห็นบ่ ข้อยเบิ่งเห็นอยู่บ่ เห็นเบิ่ง ฮะ เห็นข้อยเบิ่งอะไรอยู่ เห็นอยู่ เดี๋ยว มีกล้องอย่างเดียวเลย หาไปเรื่องของเขาเอาคือ บ่ นอนบ่เต็มที่ ตีนแตกบ่ ตีนแตกบ่ บ่ ตีนแตกขวา ตีนขวาแตก บ่ เจ็บ คือมือ มือ โอ้ มือมันแตก มือข้างขวา เขาหา นี่ หมาพ่อใหญ่ดม มันหากิน มาหากินข้าว มันอยู่ไหนเนาะ โอ้ เกือบยางเตี่ยวเลย เพราะว่าเนี่ย ยางเตี่ยว ยางผะอุง ข้อยเคยเอายางผะอุงใส่เลย ยางผะอุงใส่นี่มันแสบตัว แต่ว่ามันดีอยู่ แต่มันก็ดี ก้นผะอุง เบิ่งเวียนหั่น เสี้ยนปักมือ โอ้ย ปวดหลาย เสี้ยนไม้ยังไม่ให้ ไม้ยูคาเนี่ย เอามือไปลูบจั่งซี้ ลูบเสามัน เสานี่ เออ ปักมือจ้วกโลด โอ้ย หักขาบาดนี้ เอาไว้ไว้ โอ้ย ออกได้น่ะ ปวดบักยาวหนึ่ง เหล็กขีบออกบ่ เป็นแหนบ เหล็กแหนบแล้วขีบออก โอ้ย ปวดหลาย ใช่มาบอก วิสิตมาบอก ไผ วิสิตมา บ่ บ่มา บ่มา เขาบ่มา โอ้ ปีลูก มีไผ มีข่อย พ่อใหญ่เสี่ยงเหรอ แม่ติ๋มส่วนตัวไปเอาปลา เอาปลาสามคน มีตัวใหญ่สิ เว้ย มีตัวบักใหญ่ ปลาดุกก็มีคือกัน แต่ว่าเขาเอาบ่เบิดดอก เพราะว่า ทางห้วยเขาเฮ็ดดีบ่ ดี ดี ทางห้วยดีปานหยัง เฮ็ดบ่ใส่นะ ฝายใหญ่บ่ ฝายพู้นแล้ว เทิงพู้นแล้ว ตัวนั้นเขามาฮอดฝายนี่แล้ว มาฝายลุ่มนี่ ฝายพ่อใหญ่ปก เขาก็มาฮอดพี้เนาะ บ่ ห้องเขาใส่ยังไงพ่อ ใส่ท่อ เขาใส่ท่อ เก่า ใส่ท่อ น้ำเต็มเลย น้ำบ่อึดเลยน้ำ เดี๋ยวนี้ น้ำห้วย ให้นั่นแหละอยู่ในผม น้ำห้วยบ่อึด ละวันนี่ น้ำห้วยบ่อึด มันโน่ น้ำบ่อึด น้ำห้วย ก็เพราะอันนั้น อันนั้นมันแหละ บ่ โอ้ มันก็มาคำ ไม่กระเพาะมาเต็มนี่ ผมอะ กินข้าวกับหยังบางเที่ยง ตอนเที่ยงกินข้าวหยัง ตอนเที่ยง ตำบักหุ่งกับ โอ้ กับเกาเหลา โอ้ ไผซื้อมา อยู่หรอก โอ้ ไคตั๊วก็ซื้อมาสู่กินเนาะ เรียกว่า เก็บอยู่ มากินข้าวเที่ยงพี้ โอ้ มากินข้าวพี้ กินข้าวเช้ากิน เขาฮับมา เขาแก่มา เขามากองมัน โอ้ มากอง มันส่ง มันลงมา งัวไผเบิ่งให้ไปเกี่ยวพริก ล่ามมันนะ บ่ ไผตัวบ่หลุด บ่ ดอกเลิกหนึ่ง เขาล่ามหลงงัว ล่ามที่พวกล่ามเลย บ่ว่าใคร เขาบักหลงลง บ่ว่าเขาเฮ็ดแต่กี้มันไปเอาเขา บ่ แต่ว่าเขาบักเขาล่ามล่ามอยู่แล้ว บ่ว่าข่อยมันใหญ่ มันล่ามแล้ว แต่ที่งัวฟองที่บ่มีฟองไป บ่ มันก็บ่ไปอยู่หัว โอ้ แล้วมันบ่กิน มีแต่งัวฟองมันยัง โอ้ มันผูกสายทับเสียมือ บ่ไปเหยียบย่ำเขาไคอยู่ เขาปลูก บางทีมันเยอะอ่ะ มันเยอะเหมือนกอง ไคอยู่ดีอยู่ มีจันทร์หายข้างห้ามมาละ เออ ห้ามเลยนะ หาย ที่บอกว่าให้กองว่าทำมันกองว่าครับ เฮ้ย พัดที่เขาใส่บ่ขายสอบ ไผเกาะ เฮ้ย พัดที่เขาใส่ใส่ โอ้ เขายังเขาเจ้าบ่ เขาเจ้าเขายังนะ โอ้ เขาเจ้าเขายัง โอ้ เขาขึ้นมาติ เขาสิลงมาไปกรุงเทพฯ มาก็ดีเนาะ เขาบ่ได้ซื้อข้าวกินเนาะ เอาเมือลงไปนำ ไปพร้อม แต่ว่าเสียงดีนี่บ่เคยเสียบ่ โลกที่บ่กองบ่ ไคอยู่ ดีแล้ว ลูกสีกองไคเลย ไคอยู่ มันบ่เอาเขาเลย ผมมันบ่รับประกัน งาม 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 งามอยู่ งามอยู่ เขาน่ะ เขาเม็ด เป็นเม็ดดีอยู่ เขาน่ะมันก็บ่ของไผจักคน ดีแล้ว มันบ่เอา เก่ง ไคอยู่ ไอ้สปอร์ตเลย สปอร์ตแล้วกอง ไคเลยกอง มันมีบักถั่ว มันก็ยังมาส่งให้บักถั่ว มันยังมาให้ข้อยกินเนี่ยบักถั่ว ถั่วบ่ เออ มันปลูกบักเขือบ่ปีนี้ บักเขือมีแต่เกษตร เกษตร โอ้ บักเขือบ่ใส่ตรงไหน บ่เรียนรู้ ไม่ได้ปลูกมา โอ้ บักเขือขึ้นเขาบ่ได้ปลูก มีแต่บักเขือเทศ ปลูกเขือเทศ โอ้ เขือเทศ พ่อเป็นลูกเขือเทศ บ่อย่างเป็นไง เฮ้ย จักนี่ ไปแล้ว เขาไปหาเบิ่งงัวเบิ่งควายเขาเนี่ย แม่นบ่จัก พ่ออีตู่ลงมาแล้วบ่ พ่ออีตู่ น้ำคลองเขาบ่ทันมาเนาะ เขาว่าจะเอาลงให้นาเด้เลย ว่าจะเอา ได้เสือเลย ฮะ ได้เสือบ่ค ำ กองว่าบ่มีน้ ำ บ่อยู่ กองว่าบ่มีน้ำเด้มันว่า มันขึ้นมานี่มันว่าบ่มีน้ำ มันว่า มันมาบ่มี บ่หลายหรอก บ่หลายน้ำ บ่หลายมันว่า แล้วผมว่ามัน ยามใดสิพอว่าซั่นน้ำ มันว่า ข้อยก็สิหว่านปุ๋ยกัน เขาบ่มาบ้านผู้ใดเป็นแต่สีดา หว่านปุ๋ยเขาแล้วก็ มันสีดาเขาใหญ่นะ ผมมันสีบ่หันละล้วน บ่ สีดาเหมือนสีดาเขา สีด แต่ข้อยสีดให้ พ่อใหญ่สาตัวสีดให้ โอ้ ไปสากับไผก่อ ไปสากับพ่อใหญ่เสี่ยงกับพ่อใหญ่ศรีบ่ เออ พ่อใหญ่ศรี มันมาถามข้อยวัน ในวันไหนหญ้าบ่ มื้อหญ้าบ่ ไปคนหญ้า ไปสีถามข้อย เที่ยวเนาะ สีดถังหนึ่งบ่ ถัง 300 จ้างเราบ่ ถังละ 300 เออ จ้างเรานั่นล่ะ จ้างเรา ยาเฮา ยาเฮา โอ้ ให้เราสีด เราเอาแต่ค่าสีด ถังละ 300 ถัง 200 ลิตร เก็บปืน เขาราคาบ่ เนาะ เขาว่าหยุดปีกับปีใหม่คือเบียร์กายเคยหยุด เขาแก่ อุ้ย เขาบ่หยุดเด้ปีนี้ ปีนี้มันขาย พอได้ขายเขาบอก เนี่ย ปี ถ้าว่าพอได้ขายแล้วอะ เนี่ยถ้าคน ปีนี้เขาบ่หยุดเด้ ปั่นจักรยานโชว์ แต่ว่าถ้าหยุดมันก็ต้องไปหยุดตรุษจีน เออ เพราะช่วงตรุษจีนมันหยุดแน่นอน ถ้าบ่หยุดปีใหม่ ปั่นจักรยานโชว์เขาบ่ โอ้ โอ้ คนเสียหน่อย หนูว่าไปยักเพี้ยนทักผู้เดียวอะ โอ้ มา แล้วซื้อขี้คือกันบ่ ซื้อคือกัน โอ้ แล้วว่าไผมือเอาบ้านไม่พอหรือว่าเอา ว่าใครใครเขาเสียซื้อของมา สามโลกว่า โอ้ แล้วปั่นจักรยานออกกำลังกาย เออ จักรยานมันโอ้โห ว่าไปทุกโมเมนต์ เนี่ย แล้วมาแต่ฝุ่นบ่ ทางฝุ่นบ่ ลงไปทางลงจิโมงปาก โอ้ บ้านสิของ เนี่ยครับ พ่อเฒ่าหญิงเขาบอก โอ้ พ่อเฒ่าหญิง โอ้ ไปเมียกันเลย เออ เอา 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 นี่หรอ เนี่ย ลงเลย งานจะไปมาหรอ ครับ เนาะ ครับ โอกาสหน้าพ้อกันใหม่ครับพี่น้องครับ นี่เพิ่นจะเมือแล้วครับ หานอนพักผ่อนครับพี่น้องครับ ครับ สวัสดีครับ